台中縣白嶺圳的本土味。佇網路頂，咱會當看著台中縣新社鄉白嶺圳的介紹。假是講圳，就是人工挖出來的大水溝。咱較捷聽著的有嘉南大圳、桃園大圳、台北瑠公圳、高雄師公圳等。佇白嶺圳的華文介紹內底，一直講著大圳拄著阿寸溪、頭鎮坑溪、矮山坑溪，就會設斗逢溪的水港。這到底是啥物？伊的當地名叫做啥？因為無圖，就認真去臆，認真去想。我的本居是桃園大圳邊，佮白嶺圳有一字仝款，算是半面熟似，表親麵線親。我就用台灣人牽引挽豆藤，頂真的精神，揣出伊當地的名來。想看覓咧，一條溪佮一條圳相破，這時欲按怎無夾水，一人行一路咧？第一个情形，溪佮圳的水底無平懸，佇較低水面做一條水橋，予懸水通過，這叫做井仔、水井，華語叫做剪橋。台北的瑠公圳有破過景尾溪，有做水井，華語景美，就是為景尾演變過來的。第二个情形，溪底圳底平懸，這時就袂當做水井，水圳著愛軟塗跤，軟過溪底才閣塭出來。這款設施，台灣人共伊叫做塭岩，形狀親像 U 的字形，這就是華語的斗逢溪。近水知魚性，近山識鳥音。我蹛佇桃園大圳邊，大圳沿路有兩個塭岩，十外條水井。這款設施是熟似甲有春咧，罔提出來破頭開講。作者區文碩。